ހަރަކާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އެންމެ ފުރަތަމަ ޝުކުރު އަދާކުރަން. އަދި އަޅުމެން މިރޭ މި ފާހަގަކުރަނީ މުޅި މި ދިވެހިރާއްޖެއަށް އަނިޔާވެރި ވެރިޔަކު ވެރިކަން ކުރަމުން ދަނިކޮށް، އޭނަގެ ވެރިކަން ނިމުމަށްޓަކާ ކުޅަ މަސައްކަތުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ލިބިގެން، އެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވިގެން، އެ ހިތްދަތިކަމާ އެ އަނިޔާވެރިކަމުގަ ޖެހުނު އެތައް އާއިލާތަކެއްގެ އިޙްސާސްތައް ދެނެ ތިބެ، އަޅުމެން މިރޭ މި ފާހަގަކުރަނީ މި ކާމިޔާބީގެ، މި ކާމިޔާބީގެ ފޮނި މީރުކަން. އެހެންމަ އަޅުމެންނަށް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ކާމިޔާބު ކުރުމަށްޓަކާ، ނުވަތަ މި އިންތިހާބުން ރަނގަޅު ނަތީޖާއެއް ނެރުމަށްޓަކާ، އިހަވަންދުއާ އިހަވަންދު ދާއިރާގެ މޮޅަދުއާ މާރަންދޫގެ ރައްޔިތުން ވެވަޑައިގެންނެވި ގުރުބާނީގެ ހަގީގަތުގަ މުޅި މި ދިވެހިރާއްޖޭގެ ނިސްބަތުން ވެސް އަދި މި އަތޮޅުގެ ނިސްބަތުން ވެސް އެންމެ ބޮޑު ކާމިޔާބީއެއް ލިބުނު ދާއިރާއަކީ މި ދާއިރާ. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު ކުރިއެރުމެއް ވެސް މެ. މޮޅަދޫން 65.8 އިންސައްތައާއެކު، އިހަވަންދޫން 61.78 އިންސައްތައާއެކު، މާރަންދޫން 57.7 އިންސައްތައާއެކު އަޅުގަނޑުމެން މިތިބީ އެއްވަނާގަ. މީ ހަގީގަތުގަ މި އަނިޔާވެރި ވެރިމީހާގެ ކިބައިން އަޅުގަނޑުމެން ސަލާމަތަކާ ކުރި މަސައްކަތުގެ ނަތީޖާ. ތަފާތު ބޮޑުކޮށް ޔާމީނު ބަލިކުރެވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އިހަވަންދޫގެ ވެސް އެތައް ރައްޔިތަކަށް ވަނީ ޔާމީނުގެ އަނިޔާވެރިކަން ތަހައްމަލް ކުރަން ޖެހިފަ. އެގޮތުން ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނުވަދެވި، މުސާރަ ނުލިބި، ގޭގަ ގަނަތަޅުވަން ބެހެއްޓުވި. އާއިލާތަކަށް އާއިލާޔަށް ދޭންޖެހޭ އެއްވެސް ހިދުމަތެއް ރަނގަޅަށް ގިނަ ދުވަސްތަކެއް. އަޅުމެން ކައުންސިލް މެމްބަރުން 6 މަސް ދުވަސް ވަންދެން ގޭގަ ބޭތިއްބީ މުސާރަ ނުދީ. އަޅުމެންގެ އާއިލާތައް ވެސް ކުރީ ބިކަ. މި ކަން އަޅުމެންނަށް އެންމެ ރަނގަޅަށް އިޙްސާސް ކުރެވޭނީ ހަމަ މި ކަނބަލުންނަށޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. ހަމައެއާއެކީގަ އަޅުމެންގެ އަލިނބެ 1 ފެބްރުއަރީގަ މިތާ ބާއްވަން އުޅުނު ޖަލްސާއެއްގަ ފޮތިގަނޑެއްގަ އެއްލައިގެންނޭ ކިޔާ އޭނަ ވަޒީފާއިން ކަނޑާލި. ވިދިގެން އާ ދުވަސްތަކެއްގެ ފަހުން އަޅުގަނޑުމެންނަށް ފެނުނީ ފެނަކާގެ މުވައްޒަފް ޓެކްނީޝަން އަހުސަން ކާ ބުރުންޏަށް ބަދަލުކުރި ވާހަކަ. ދެން އައިސް ހަމަ ލައްވާލީ އޭގެ އަނެއް ދުވަހު އަޅުމެންގެ ފެނަކާގެ މުވައްޒަފް ސަމީރު މީމު އަތޮޅު މަޑިފުއްޓަށް ބަދަލުކުރި ވާހަކަ. ހަމަ އެއާއެކީގަ އިރުކޮޅަކުން އަނެއްކާ ލައްވާލީ އަޅުމެންގެ ފަޔާޒް ސެންޓަރުގަ ހުންނަވަނިކޮށް މާލެ ދާން އެންގި ހަބަރު. މީ އާއިލާތަކާ ދުރުކުރުން، މީ އަނިޔާވެރިކަން. މި އަނިޔާވެރިކަން ނިންމަން ކުރަމުން ދިޔަ މަސައްކަތަކަށް އަނެއްކާވެސް އިތުރު އަނިޔާވެރިކަމެއް އަޅުމެންނަށް ލިބިގެން ދިޔައީ އަޅުމެންގެ އެކުވެރި އަޚް އަކްރަމް އައްޑު އަލިފް އަލިފް ތޮއްޑޫގަ ހުންނަވަނިކޮށް އޭނަގެ ވަޒީފާ ދަށްކުރެވިގެން ދިޔައީ. ވެސް މި އަނިޔާވެރިކަން ނިންމަން ބޭނުންވި އެންމެ ބޮޑު އެއް ސަބަބު. އިރާދަކުރެއްވިޔާ މި އާ ބަދަލާ އެކީގަ، އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ބޮޑުތަނުން ކާމިޔާބު ކުރުމާ އެކީގަ، މި ފެނިގެންދަނީ މާ އުފާވެރި މަންޒަރުތަކެއް. އަމިއްލަ އަތުގަ ހުރި ހުރިހާ ބާރުތަކެއް މަޑުމަޑުން ދޫކުރަމުން ދިޔަ މަންޒަރު، ދަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހަގީގަތުގަ ރައްޔިތުން ދެއްކި ހިތްވަރުން އަޅުގަނޑުމެންނަށް މި ހިތްވަރު މި ފެންނަނީ، މި ބަދަލު މި އަންނަނީ. ފަޔާޒް އިއްޔެ ފުރަން ހަނިމާދޫގަ ހުއްޓާ މިއަދު ވަޒީފާއަށް ނުކުންނަން އެންގީ. ފަޔާޒް މިހާރު ހުންނާނީ އިހަވަންދޫ ހެލްތް ސެންޓަރުގަ. މީ އަޅުގަނޑުމެންނަށް ލިބޭ ކާމިޔާބު. އިރާދަކުރެއްވިޔާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ސަމީރު ވެސް، އަލިނބެ ވެސް، އަހުސަން ވެސް ވަޒީފާއަށް އެނބުރި ދާނެ. އަޅުމެން ގެންދާނަން، މި ބަދަލު ގެންނާނަން. އެހެންވީމަ ކެތްތެރިކަމާއެކީ ތިއްބަވާ އެއްވެސް ބޭފުޅަކު އަޅުމެން މި ލިބުނު ކާމިޔާބީގަ މާ ބޮޑަށް ހިތްވަރު ގަދަކޮށް ނިކުމެ އެހެން ބަޔަކު ޖަޒްބާތު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ މާ ބުއްދިވެރި ކަމެއް ނޫން. އެބޭފުޅުންނަކީ އަޅުމެންނަށް މުހިއްމު ބޭފުޅުން. އެބޭފުޅުންނަށް ވެސް އަޅުމެން ދައުވަތު އަރުވަނީ މިއަދުން ފެށިގެން އަޅުމެންގެ މި ޕާޓީއަށް އަދި ގުޅިފަވާ އިއްތިހާދާ ގުޅިވަޑައިގެން ރަށަށްޓަކާ ގިނަ ހިދުމަތެއް ކުރުމުގެ މަސައްކަތް ފެށުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. السلام عليكم. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެއަށްފަހު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގެ ތެރޭ ކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ، މިތަނަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތު ބޭފުޅުން، އަޅުގަނޑުމެންގެ މި ރަށުގެ ޢިއްޒަތްތެރި ކައުންސިލަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. މި ސެޕްޓެމްބަރު މަހު 23 ވަނަ ދުވަހު އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ނަތީޖާ އެނގި އަޅުގަނޑުމެން މިތިބީ އުފަލުން ހެވިހެވި. އާދެ، ޢަބްދުﷲ ޔާމީނަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން ރައްޔިތުން އިންތިޚާބު ކުރާ މެމްބަރުންނަށް އެމީހުން ތަނުން ބޭރުކުރީމަ ވާ ގޮތް. ދެންމެގަ އަޅުގަނޑުމެންގެ ރަށުގެ ކައުންސިލަރ މުޙައްމަދު ރަޝީދު ވިދާޅުވި ފަދަ، އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ އަޑު ކަނޑާލާ ހުންނަތާ މިވީ އެއް އަހަރު ދުވަސް. ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެއް، ވަރަށް ބޮޑު އަނިޔާއެއް. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި މި ރަށުގެ ފަސް ކައުންސިލަރުން ސަސްޕެންޑްކޮށްފަ 6 މަސް ދުވަސް ވާންދެން ބޭތިބި ބޭތިބުމަކީ ނުހައްގުން އެބޭފުޅުންނަށް ދިން އަނިޔާއެއް. ހަމަ އިހަވަންދޫގެ ރައްޔިތުން އެ އަނިޔާ ތަޙައްމަލް ކުރަން ޖެހޭ. އެއީ އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބެންވާ ޚިދުމަތް ނުލިބި ދިޔައީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އިންތިޚާބު ކުރި ބަޔަކު ޢަބްދުﷲ ޔާމީނަށް ނޫންނަމަ ގައުމުގެ ހުންނަ ރައީސަކަށް ސަސްޕެންޑް ކުރުމުގެ ބާރު އޮވެގެން ނުވާނެ، ނެރެވިގެން ނުވާނެ. އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް ގޮވާލަނީ އަޅުގަނޑުމެން އަދި މިހެން ހީލާފަ ތިބެގެން ވާކަށް ނެތޭ. އަޅުގަނޑުމެންގެ މަސައްކަތް ވަރަށް ގިނަ. ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އިންތިޚާބީ ރައީސް ވަރަށް ގިނަ ވައުދުތަކެއް ވެފަ ވަނީ. އެ ވައުދުތައް ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އަތް ގުޅާލާއި އެއްބައިވަންތަކަމާއެކު މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައިބައިވުން އުފެދިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް ޖެހޭނީ ވަރަށް ނިކަމެތި ބިކަ ހާލެއް. އެކަމާ އެއްވެސް ބޭފުޅަކު މަސައްކަތްޕުޅު ނުކުރައްވާ އަޅުގަނޑު މިރޭ އަޑަށް ލެވުނުހާ ބާރެއް ލާ ގޮވާލަން. ހުރިހާ ބޭފުޅުން ވެސް އެކެތިގަނޑަކަށް ވެގެން އަޅުގަނޑުމެން މިކުރި މަސައްކަތުގެ ފޮނި ނަތީޖާ ނެރުމަށްޓަކާ މަސައްކަތް ކުރަން ހިނގާށޭ. ކުރިއަށް އޮތީ އިންތިޚާބުތަކެއް. އާދެ، ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ރައްޔިތުން މަޖިލިސްގެ އިންތިޚާބު އޮންނާނެ. ހަމަ އެއާއެއްކޮށް ކައުންސިލް އިންތިޚާބު އޮންނާނެ. މީ ކޮންމެ އިންތިޚާބެއް ކާމިޔާބު ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންގެ އިންތިޚާބީ ރައީސް ވެފަ ހުރި ވައުދުތައް ފުއްދުމަކީ އެއީ ދަތި އުނދަގޫ ކަމަކަށް ވާނެ. އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދާއިރު އެއްވެސް ރަށަކަށް އަދި އިހަވަންދުއަކަށް ނުވަތަ މޮޅަދުއަކަށް ކުރާ ބޭއިންސާފެއް ނޫން. އަޅުގަނޑު މިތަނުގަ މާރަންދޫގެ ނަން ފާހަގަކޮށްލަން އަޒުމް ކަނޑައަޅާ މިހުރީ. އާދެ، ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދަ މާރަންދުއަކީ ޕީޕީއެމް ދާދާންތަކެއް ތިބި ރަށް. ކޮންމެއަކަސް އެބޭފުޅުން މިއަދު އެމްޑީޕީއަށް އަޣުލަބިއްޔަތު ނެގީމަ އަޅުގަނޑު އެބޭފުޅުންނަށް ވަރަށް ހޫނު ތަރުހީބެއް ދަންނަވަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ގާތް އެކުވެރި މޮޅަދޫގެ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމް. އަޅުގަނޑުގެ އަދިވެސް އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް އިންތިޚާބުތައް ކާމިޔާބު ކުރުމަށްޓަކާ، މަސައްކަތް ކުރުމަށްޓަކާ އެންމެން އެއްބައިވަންތަކަމާއެކު ދެން ތިބުމަށް. މާތް ﷲ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަޑައިގެން ތިއްބެވި އިހަވަންދޫ، މާރަންދޫ އަދި އަޅުގަނޑުމެންގެ އަޚް ހަމަ މޮޅަދޫގެ އެންމެ ރައްޔިތުން، މި ރަށުގެ ކައުންސިލް މެމްބަރުން އަދި މި އިސްލާހީ މަސައްކަތުގަ ބައިވެރިވެވަޑައިގެން މަސައްކަތް ކުރެއްވި އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ހަގީގަތުގަ މިރެއަކީ އުފާވެރި ރެއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ރެއެއް. އެކަމު ބައެއް ބޭފުޅުންގެ މޫނުމަތިން އަދިވެސް ކޮންމެސް ވަރެއްގެ މާޔޫސްކަމެއް ފެންނަހެން ހީވޭ. ހަގީގަތުގަ އެއީ އުފާވެރިކަމުގެ މާޔޫސްކަން އަޅުގަނޑު ޔަގީން ކުރަން. ކާމިޔާބީގަ އަޅުގަނޑުމެން މިތިބީ ވަރަށް ބޮޑަށް ހިތިރިކޮށްގެން، ނާކާމިޔާބުގަ އަޅުގަނޑުމެން ހިތްވަރު ގަދަކުރީ. މިއަދު މިރޭ މި ފެންނަނީ ހަގީގަތުގައިވެސް އެ މަންޒަރެއް އަޅުގަނޑު ހިތަށް އަރަނީ. އަޅުގަނޑުމެން މިތިބީ ދެންމެ ވާހަކަ ދެއްކެވި ދެބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ވަރުގަދަ، ވަރަށް މަތިވެރި އަޒުމެއްގަ. މި ދާއިރާގެ ރަށްރަށަށާ، މި ގައުމަށާ، އަދި މި ދިވެހި ރާއްޖެއަށް ހަމަ ޖުމްލަ ގޮތެއްގަ ރައީސް ޔާމީނުގެ އަނިޔާވެރި ކަމުގަ ލިބިގެން ދިޔަ ކަންކަން ހިތަށް ގެނެސް، ކުރިއަށް މިއޮތް، އާދެ، ކުރިއަށް މިހިރަ ދުވަސްތަކުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމެއްގަ، އާދެ، ފައިސަލް ނަސީމާ، އިބްރާހިމް މުހައްމަދު ސޯލިހާ އަދި މި ގުޅިފައިވާ ޕާޓީތަކާ އެކު ކުރިއަށް އޮތް އިންތިހާބްތަކާ އަދި ކުރިއަށް ހުރި ދުވަސްތަކުގަ މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެފަދަ އެއްވެސް ކަހަލަ ރައީސް ޔާމީނުގެ ފަރާތުން ފެނިގެން ދިޔަ އެއްވެސް ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ނުވެ، އަޅުގަނޑުމެން އެދޭ ތަރައްގީއާ މި ރާއްޖޭގަ ރައްޔިތުން ބޭނުންވާ ދުވަސްތައް ގެނައުމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ވިސްނުންތެރިކަމާއެއްކޮށް މަސައްކަތްކުރަން. އާދެ، މިރަށާ މާރަންދޫއާ އިހަވަންދޫގެ ވާހަކަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ދެއްކެނީ މި ދާއިރާގެ ރަށްތަކަށް ވާތީ. އާދެ، މޮޅަދޫ. އާދެ، މޮޅަދޫއާ މާރަންދޫ އިހަވަންދޫގެ ވާހަކަ މި ދެއްކެނީ މި ދާއިރާގެ ތިން ރަށަށް ވާތީ. އެހެންވީމާ، މި ރަށްތަކުން އަޅުގަނޑުމެންނަށް މި ލިބިގެންދިޔަ ފޮނި ކާމިޔާބީގެ އުފާވެރިކަން ﷲ އިރާދަ ކުރެއްވިއްޔާ، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ ދާދި އަވަހަށް ލިބިގެން ދިޔުމަކީ ހަމަގައިމުވެސް އަޅުގަނޑު ކުރާ އުންމީދު. ﷲ އިރާދަ ކުރެއްވިއްޔާ މަޖިލީހަށް އަޅުގަނޑަށް ވަދެވޭނެ. ވަދެވި އެންމެ ފުރަތަމަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ ހެދޭ ބަޖެޓުގަ އަޅުގަނޑުމެންގެ މި ރަށްތަކަށް އުފާވެރިކަން ގެނެސްދިނުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތި އެންމެ ބޭފުޅުންނަށް އަރުވަން. އާދެ، ވަރަށް ގިނަ އެހެން ބޭފުޅުން ވެސް ވާހަކަ ދައްކަން ހުރުމާ އެއްކޮށް އަޅުގަނޑު ވާހަކަ ދެން ހަމަ ކުރުކޮށްލާނީ. ވަރަށް އުފާވެރި ރެއެއްގެ ގޮތުގަ ހަމަ ދަންނަވާލަމުން، މި އިހަވަންދޫ މި ލިބިގެންދިޔަ ކާމިޔާބީގެ އަސްލަކީ މި އިހަވަންދޫގެ އަންހެން ކަނބަލުން، އެ ކަނބަލުންނާ އަދި ޒުވާނުންނާ ދޮށީ އުމުރުފުރާގެ ބޭފުޅުންނާ ހުރިހާ ގިންތިއަކާ ހުރިހާ ފަންތިއެއްގެ ބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވެސް ދަންނަވާލަން އޮތީ އަލީމްބެޔާ އަހުސަނާ އަދި އަނިޔާވެރި ކަމުގަ މިގޮތަށް ވަޒީފާން ބޭރުކޮށް ވަޒީފާން ދަށްކުރި އެންމެ ބޭފުޅުން ހިތްވަރު ކުރައްވާށޭ. ތި ކުރެއްވި ހިތްވަރަކީ އަޅުގަނޑުމެން މިއަދު މި ނަތީޖާ ނެރުމަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްވަރެއް. ހަމަ ތިބޭފުޅުންގެ ފަރާތްޕުޅުން މިގޮތަށް އަނިޔާ ލިބުނު އެންމެ ބޭފުޅުންނަށް، އަލީމްބެ، އަހުސަން، ސަމީރު، ފަޔާ، އަކޯ، ދެން ކޮން ބޭފުޅެއްތޯ ހަމަވީ؟ އާދެ، އިބްރާހިމް ޔޫސުފް. އާދެ، މިސްކިތް މުދިމެއް ގުރުއާން ކިޔަވައިގެން ސަސްޕެންޑް ކުރި. މި އެންމެ ބޭފުޅުންނަށް ހޫނު މަރުހަބާއެއް، ހޫނު އަތްތިލަބަޑިއަކުން އަޅުގަނޑު އެދެން. އާދެ، ދާދި އަވަހަކަށް މި ބޭފުޅުންގެ ވަޒީފާތަކަށް މި ބޭފުޅުން ރުޖޫޢަވާނެ. އެއީ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ވައުދެއް. އެ ބޭފުޅުންނަށް ލިބިގެންވާނެ ހައްގު މިންވަރު، މާނައަކީ އެ ވަޒީފާގަ ނެތި ދިޔަ ދުވަސްތަކުގެ ފައިސާއާ އުޖޫރަ އިރާދަ ކުރެއްވިޔާ ދާދި އަވަހަށް ލިބިގެން ދާނެ ކަމުގެ ހެޔޮ ހަބަރު ވެސް އެ ބޭފުޅުންގެ އާއިލާތަކަށާ އެ ބޭފުޅުންނަށް މާރަންދޫ ރައްޔިތުންނަށް އަޅުގަނޑު އިހަވަންދޫ ރައްޔިތުންގެ ނަމުގަ ސެލިއުޓް ކުރަން. އާދެ، މޮޅަދޫ ހަމަ މިދެންނެވި ފަދައިން މި އަތޮޅުގަ ހަމަ އެންމެ ފުރިހަމަ ނަތީޖާއެއް މި ދާއިރާއިން މިވަނީ މިއަދު ހޯދާ ކާމިޔާބު ކޮށްފަ. އިބްރާހިމް މުހައްމަދު ސޯލިހުއަށް މި ދާއިރާގެ ތިން ރަށުން ވެސް ލިބިގެން ދިޔައީ ވަރަށް ފޮނި ނަތީޖާއެއް. އެހެންކަމުން ދާއިރާގެ ދެން އިތުރު ދެ ރަށަށް އަދި އިހަވަންދޫގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ. އިހަވަންދޫއަށާ މާރަންދޫ އަދި މޮޅަދޫ މި ދިވެހިރާއްޖެއަށް އަދަށްވުރެން ފެހި މާގަދަމެއް މިންވަރު ކުރަމުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުގެ އަނިޔާވެރިކަމުގެ ލިސްޓުގަ، ޔާމީންގެ އަނިޔާވެރިކަމުގެ ލިސްޓުގަ ހަމަ އިބްރާހިމް ޔޫސުފްގެ ނަން އަޅުގަނޑަށް ހަނދާން ނެތުނީ. އަޅުމެން ކައްވާލި ޖަގަހަ ހުޅުވުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ގުރުއާން ކިޔަވައިގެންނޭ ކިޔާފަ 1 މަސް ދުވަސް ވަންދެން، 1 މަސް ދުވަސް ވަންދެން ހުރީ ސަސްޕެންޑް ކޮށްފަ. މިއީ ވެސް ހަގީގަތުގަ އަޅުމެންގެ މިރަށަށް ޔާމީނު ދިން އަނިޔާގެ އެއް ބޮޅު. އަޅުމެން އަތޮޅު ކައުންސިލްގެ ރައީސަށް ވަރަށް ކުރުކޮށް އެއްޗެއް ދަންނަވާން ފުރުސަތު ދޭން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، އިހަވަންދޫ، މޮޅަދޫ، މާރަންދޫ، އިހަވަންދޫ ދާއިރާގެ އެންމެހާ ލޮބުވެތި އަހުރަވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މި ފާހަގަކުރާ ކަމަކީ ލިބުނު އުފާ ފާހަގަކުރުން. އަޅުގަނޑުމެން ހެދި ޓެސްޓުގެ ނަތީޖާ އޭ ޕްލަސް ލިބިގެން އަޅުގަނޑު އުފާ ފާހަގަކުރަނީ. އުފާވެރިކަން އަޅުގަނޑުމެން ހިތުގައި އޮތް. އުފާވެރިކަން އަޅުގަނޑުމެން ހުރިހާ ކަނބަލުންވެސް އަދި ހުރިހާ ބޭފުޅުންވެސް ހިތްތަކުގަ އެބައޮތް. އަޅުގަނޑު ދަންނަވާނީ މި އިހަވަންދޫ ދާއިރާގެ ކޮންމެ ރަށެއްގަވެސް ހިމެނޭ ކަނބަލުންނަކީ ފިސާރި ކަނބަލުންނޭ. އަދި ޒުވާނުންނަކީ ފިސާރި ކެރޭ ޒުވާނުންނޭ. އަދި މުސްކުޅި އުމުރުގެ ބޭފުޅުންނަކީ ފިސާރި ކެރިގެން އުޅޭ މުސްކުޅި ބޭފުޅުންނޭ. ވަލްޙަމްދުލިއްލާހި، ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ. އަދި މިހާ ދެން އަޅުގަނޑުމެންގެ މި ރޭގެ މި ޙަފްލާޔަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އިންސާފު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެންގެ ޓީމުން ތިބޭފުޅުން ތިއްބެވި ސަރަހައްދަށް ހަމަ މި ބޮނޑިބަތް ފަރިއްކޮޅު އެރުވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓީމުން އެ މަސައްކަތް ފަށާގަތުމަށް ދަންނަވަން. ހުރިހާ ބޭފުޅުން ކެތްތެރިކަމާއެކީ އެބޭފުޅުން ތިއްބެވި ސަރަހައްދުގަ މަޑުކޮށްލަން ލިބުން ވަރަށް ބޮޑަށް އެދެން. މިރޭ މި ހަރަކާތުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށް މާރަންދޫ އަދި މޮޅަދޫ ވަޑައިގެންނެވި އެންމެހާ ކަނބަލުންނަށާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ މިރޭގެ މި ހަރަކާތް މި ކުރިއަށް ގެންދަވަނީ ދީލަތި އެހީތެރިކަން ދެއްވާ ފަރާތްތަކުގެ ވަރަށް ބޮޑެތި ދީލަތި އެހީތެރިކަމާއެކާ އެކީގަ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ އަންހެނުންގެ ރޫޙުގެ ކަނބަލުންގެ ވަރަށް ބުރަ މިންނެތް މަސައްކަތްތަކާ އެކީގަ. އެހެންވީމަ އެ ކަނބަލުންނަށް ހާއްސަ ގޮތެއްގަ ފަށްފަށުން ޝުކުރު އަދާކުރަން.